నేను మా కొమరంభీం డిస్ట్రిక్ట్ నాಗನೆ ಬಗನೆ ಚರಿತ್ರ ಸೆಲ್ಲೆ ಮೊದಲೈತೆ మాకు జంగుబాయిన దేవస్థానం మంతైతే పరందోలి దేవస్థానం ಅದು ಆಗ ಮೊದಲಲ್ಲಿ ಚರಿತ್ರ ఉంది మాకు ಆಗ ಅಗನೆ ಪೇನ್ ಪುಟ್ಟ ಅಗನೆ ಪೇನು ಮಂತ కాబట్టి మా కోయిత్రాం పేన్ సందిగిర గుట్టనక మెటనక వెలిసి మంత కాబట్టి బవైతే పురాతనమైనవంటి బవైతే దేవస్థానాలకు మంతము దేవస్థానాలకు సందిగిర డెవలప్మెంట్ గిర ఆత కొన్ని కాకపోతే మా బవైతే ఆదివాసీ దేవస్థానాలకు మంతము అవన్నీ అన్ని గిర వెళ్ళే చరిత్ర ఇంకే జంగుబాయిన దాయనైతే జంగుబాయిన బదైతే పూస్మైన వాంతయో పూస్మైన వాతకే మా ఊరు సందిరిగిర మా ఆదివాసీ మావ కులస్తులకు మా జాతితో సందిరిగిర ಆಗ పూస్మైన ಬೋರೈತೆ మా ನೇಕಿಪಿ ಅಂತಿರೋ ನೇಕಿಪಿತು ದಾಲಿ ಸಂದಿರಿಗಿರ ಸೆಲ್ಬು ಫೇವ್ರೆಟ್ ಮನ ಅಂತಿರೋ ನೇಕಿಪಿ ಸಿಬು ಸಂಜಿಪು ಕಾಲ್ಕರ್ಸಿಬ ಅಂತಿರ್ ಪ್ರತಿ ಇದು పూస్మైన ఉండగిರ ಬಸ್ಕೆಡ್ಗಿರ ಜಂಗುಬಾಯಿನಾಗ ಜಾತ್ರೆ ಹೊಣ್ಣೆ ಬಸ್ಕೆಡ್ಗಿರ రోజు దాంతిరు వాంతిరు ఉండి మరటి జిరాయో సందిరిగిర వాసి కాల్కర్సిర్ మందిర్ కాబట్టి నేను జంగుబాయిన జంగులింగున దీక్ష ఇంతకే జంగుబాయి తర్వాత పాండికుప్పర్ లింగో వీరికి ఇంకే గురు పాండికుప్పర్ లింగో ఇంతకే గురు ఇంకే గురు తర్వాత ప్లస్ జంగుబాయి ఇంకే రెండు గిర ఇంకే మాకు బదైతే ఇంకే దుసరు బచ్చర్లో కురికిన పూన జాతిగా పోరు ఇంకే మా జాతిగా మాకు జంగో లింగో గురువు కాబట్టి ఈ గురువు ఉంది పూన సరిదే మనకి తాక్తిగా సందరికి చోటు జరగంత జరే మరట్ నేడు దుసరుకి నేడు అయ్యప్ప దీక్ష అయి నేడు ఆంజనేయ స్వామి దీక్ష అయి నేడు బస్లే దీక్షలు పాడ్సారు మందిర్ అద్మోడి నేడు మావా పేరుకునికి మరటు ఫోకస్ కి అనైతే నేను బహరికరే మాయనైతే నేను బహరికరే మాయన మా పేరునగిర మా పేరునగి సత్యం బహరికరే మాయనైతే ఖచ్చితంగా మరటు దీక్ష వాట్సాప్ మందిర్ సందిద్దారు ಮತ್ತೆ ಟೈಮ್ ಪಾಸ್ దీక్ష వాటరు వాస్తవంగా జంగోలింగున దీక్ష వాటర్ ఇంతకే వెళ్లి పవిత్రంగా మందలాగారు సెర్బు కెర్బక్నాయి ఉంది పుట్టట టైం తినవలు తర్వాత రోజు రూపగిర సందీప్ చొకటి మందలాగారు ఉంది పై నేకితే మందలాగారు కాబట్టి సంధి దీక్ష అంతే ఇది వెళ్ళే కఠినమైన దీక్ష కాబట్టి ఈ దీక్ష పితృ సందిరిగిర ಬೋನವನ್ಗೆ ಕರೆ ಮಾಂತ ಇನ್ಕೆ ನಾಕ್ ಬದಲಾತ ಇನ್ವಲು ನಾಕ್ ಕರೆ ಮಾಂತ ಬಾಯಿನ ಬದಲಾತ ಇನ್ವಲು ಬಾಯಿನ ಕರೆ ಮಾಂತ ಪ್ರತಿ ವರೋರ್ಗಿರ మా ఊరు సందిరిగిర మా బదైతే జంగుబాయితేకి నేను జావ సివల్ పేను ఘాటు సివల్ పేను నేను సందిరికున్న నేను బచ్విర్లో లోకురు మా ఊరు తన దీక్ష పిసియాయి తన సేవ పితృ రాయి తన బదైతే జంగుబాయి నేను కాల్ కర్సిన మందిరు సందిరికి చోటు జరసేమంత నేను నమ్మటు నన్ను ఇంక రెండు జోకంగా మంతను సొత్తు సరి వాటనైతే జరసి నాకు వాటర్ వల్ల టైం మార్చలే కాబట్టి ಇದನ್ಕು ನನ್ನ రెండు ಜೋಕಂಗ ಸೇಮಂತನ್ ಇನ್ಕೆ ಜಂಗುಬಾಯಿನ ನಾನು ಇನ್ಕಿ ಜರ ವಾಸಂಗ ನಮ್ಮ ಬಸ್ಕೆಡ್ಗಿ ರೋಜಿಗೆ ನಮ್ಮ ಬೇಗ ಸೊತೆಗಿರ ಜಂಗೋಲಿಂಗ ನಮ್ಮ ಕಾಲ್ ಕರ್ಸಿಂದ ಅಂತಮ್ రోజు బస్కే రోజుకి రోజు డివన్ ఇరుసినిరు అంతము రోజు సక్రే పోడ్రಕ್ಕೆ ಖచ్చితంగా ನಮ್ಮ ಪೇನ್ డివನ್ ಇರುಸ್ತ ಬದನ ಕಾಲ್ ಬರ್ತ ಬದನ ನಮ್ಮ ಬಾಹಿದ ಅಂತಮ್ ಸರಿ ನಮ್ಮಟು దీక్ష ಮಾಡ್ಬೇಕಿ ಮತಿ ನಮ್ಮಟು ಖచ్చితంగా ನಮ್ಮಟು ಜಂಗೋಲಿಂಗ ನಮ್ಮ ಮರಬೇಕನೆ మరుగుమకనే మా బాయి బేందుని కాల్ కర్సి నమ్మటు బాహిసన్ వాళ్ళ ఆసరం అంత కాబట్టి నేను నమ్మటు ఇది స్థానంనాక మంతం నేను గతంనగా ఎమ్మెల్యే సీఎం సాల్కి మొత్తం మళ్ళీ తర్వాత సీఎం సాల్ కాత పదకిరా ఎమ్మెల్యే మనకి క్యాబినెట్ ర్యాంక్ వాత నాకు క్యాబినెట్ మినిస్టర్ ర్యాంక్ వాత నేను మీ సందిర ఆశీర్వాదం పేంద ఆశీర్వాదం నేను జంగులింగున ఆశీర్వాదం నేను మల్లగిర నన్ను ఓడిసొత్త పజకిర నన్ను ఓబతాయి బాధపడిచాను పేన్ మంత గింజరిత్తం వాస్తవంగా నేను అది పేనే మళ్ళా జంగుబాయి ఇంకే బాయి నమ్తురు ఊరుకుని బోన్కి బస్కి లాస్ ఇచ్చిలే నేను మల్లగిరి నన్ను తలకువేకే నాకు కేసీ నాకు ముఖ్యమంత్రి మళ్ళీ నాకు జిల్లా పరిషత్ చైర్మన్ గా ప్రకటిస్తారు నేను నిజంగా ఈ సందిగిర బాయిన ఆశీర్వాదమే బాయిన ఆశీర్వాదం సెలవు ಹೋತಕ್ಕೆ మా పేరున ఆశీర్వాదం సెలవు ಹೋತಕ್ಕೆ బదిగిరాయో సందిరి ప్రతి వరొరిగిర పేరును నమ్మట్టు పేరును కాల్కరెంటు పేంద భక్తి పియటు ನನ್ನ ಬದಲೈತೆ ಪೇಂದ ಭಕ್ತಿ ಪಿಯಟು పేందుని భక్తి పితృ సందిగిర దాని భక్తిదే కాల్ కరెట్టు భక్తిదే మనట్ పీతే తప్పకుండా మాకు సందిగి చోటు జరగంత కాబట్టి ప్రతి వారు ಈಗ వెళ్ళట్రు మంతే దాలి ಈಗ ಮಾವರು ಡಗುರು ಮಾಯನಲ್ ವೆಡಿಲ್ ಮಂತರು ಬಾನ್ ಮನೆಗಿಡಲ್ ಮಾ ಬಾನ್ ಸರ್ಸೋಕಿನ ಮತ್ತರು ವೆಡಿಲ್ ಮಾಯನಲು ಸರಿ ಬಾಯಿಗೆ ಮಂತ ಬಾಯಿ ಅಚ್ಚರು ಮಾಕು ನಮ್ಮಡು ಸೂಡ ಹಾ ಪೇನ್ ನಮ್ಮ ಡಿವ ನಿರುಸ್ತೇಕೆ ಮಾಕು ಪೇನ್ ಬತಿಗೆ ಪೇನ್ ಸೂಡ ಬತಿ ಊರು ವೆಲ್ಲೆ ಭಕ್ತಿದೆ ಪೇನ್ ಕಾಲ್ ಕರ್ಸನ್ ಮಂತ್ರ ಬತಿ
ಕಾಲ್ಕರ್ಸನ್ ಮಂತರ್ కాబట్టి ఊరికి నేను చోటాసేమంత కాబట్టి ఆ బాయికు పేందగా మొత్తం పూర్తిగా పేంద బతలిన వాళ్ళు ఆ బాయికుని కరెమంత इनके पाई मंता उंडे उंडे विलेजल वाड़तरू मंतेर इनके दादापू 112 साल पाई असल 20 साल का वाड़तरू मंतेर ఊరుకు తాలేరు కరేమంత కాబట్టి ఊరికిర పదైతే మా జంగుబాయిన చరిత్ర అంతయో జంగుబాయిన చరిత్రతో నుండే పోయలేమునే పోయలేను నమ్మటి తప్పకుండా ప్రభుత్వం పరంగా గిర ఇంకెట్గిర జంగుబాయిన జాతర గిర సాలి ప్రతి సాలికి 10 లక్షల రూపాయలు గిర సందిరికు భక్తులకు ఆతరు ఊరుకు జే ఉందస్లేనాయి సందికి గిర నేండు సీసర్ మంతబతి అగ ఉండే ప్రభుత్వం పరంగా గిర ఉండే బతలు కీవలం అంతయో ఖచ్చితంగా కీవలం అవసరం అంతా మావ పేనుకునికి నేడు జంగుబాయి పేనుకును జంగుబాయి దీక్ష వాడుతురు సందరికిర నేడు అగగ మావ గుడినగ నేడు ಈಗ ಜಮಗಾಂ నేడు గుడి తక మరి ಈಗ గుడి కమిటీ దాదాపు సందిరు ಹಾನೆ ಮಾವ್ರ ಪಾಟ್ಲ ದಾದಲು ವೀರ್ ಸಂದಿರಿಗಿರ ದಂಡಿಗೆ ಮತ್ತೆ నేను నొమట్ పేందగ వాసి కాల్కర్సే మంతం నేను వాట్స్ సొంజే మంతం బోరైతే మాకు దీక్ష సీసర్ మందిరో దీక్ష సీతురూరు ఖచ్చితంగా ఇక బతైతే మా జంగుబాయిన నేను ఉజ్జురు డెవలప్మెంట్ కి అంటే తప్పకుండా నేను గవర్నమెంట్ మంతం ఈ పదవులకు సీత దిగిరా మాకు జంగుబాయి పేనే మాకు దుసరో సీచలే కాబట్టి ఖచ్చితంగా భక్తులకు బతైతే ఇక బిహాంతిరో వాతురు మీళ్ళనాయి ఉద్లనాయి ಇದರ ಡೆವಲಪ್ಮೆಂಟ್ ಗೆ ಇವಾಗ ವಾಸಂ ಅಂತ కాబట్టి దేని డెవలప్మెంట్ కి ఇంత మొదట మావ పేర్చినంగిర మావ సత్యం గిర మావ పేర్చిన పవిత్రమైన దేవస్థానాలు కొనిగిర నేను బాహరి ప్రపంచం తోహన్ సాటి తప్పకుండా నమ్మడికి కృషికి ఇంతం బోరైతే దీక్ష వాడుతారు మా ఊరు నేను నాసర్స్ వాడతారు మా ఊరు గ్రంథాలయం చైర్మన్ బాబు వాడతారు నుండే మా బాయికి సందిగి వాడతా నేను నేటలు 11 రోజులకు నమ్మట వాడవాలంతా తప్పకుండా ఉండే మైనమ్మేడు వాడుతారు దానికి మంతరు తేన భవైతే మా జంగులింగన బతలైతే పవిత్రమైన దీక్ష వాడుతురు ఊరుకు బచూర్లో కొరకు బతలాసరమంతా బతలకీసరమంతా అయిన వాళ్ళకి లాస్ట్ టైం నాక నమ్మటం అంటే మీటింగ్ రాయో సందిరు అంటే సుటికి అనేటి వాంతరు కాబట్టి సుటికి అనేటి వాత పజ ಬೋರ್ ಬತಸಾಟಿ ಕಾಲ್ ಕರ್ತೆರು ಬತಲ್ ಚೊಕೋಟ ಆಶ್ರಮಂತ ಜಂಗುಬಾಯಿನ ಸೇವಾ ಪೀತೆಗೆ ಭಕ್ತಿ ಪೀತೆಗೆ ಬತಲ ಆಶ್ರಮಂತ ಎನ್ನುವಲ್ಗಿರ ಅಂಟಿಕ್ಕು ವಾಡ್ಸಿಕುನು ಸಂದರಿಗೆ ವಾಡ್ಸಿ ವಿಹಾನ್ ಸಾಟಿಗೆ ನಮ್ಮಟು ಮಾವ್ರ ಸಂದರಿಗಿರ ಮುನೆವ ಅಂತೇರು ಅದ್ನೇಟಿ ಮಾಕ್ ಬತಲ್ ಚೊಕೋಟ ಜರ್ಸೇಮಂತ ಎನ್ನುವಲ್ಗಿರ ಸಂದರಿಗೆ ಕರೆ ಮಾಯನಕಿ నేను జంగుబాయిన నేను సేవ పీతరు నేను ಬೋನ್ ಬದಲಾಶ್ರಮಂತ ಎನ್ನುವಲ್ಗಿರ ಅದು ಸಂದರಿಗೆ ಕರೆ ಮಾಂತ ಪ್ರತಿ ವರವ್ರಿಗಿರ ಕಷ್ಟಂ ಮತ್ತರು ಕಷ್ಟಂ మనకేనే మనడు పేందును కాల్ కరవలాయో కష్టం సెల్వేగిరా మధ్యగిర ఖచ్చితంగా మనడు పేందును కాల్ కరన్న నేను మాకు ఇంక కష్టం అంతా నాకు ఇదాత బేంది నాకు చూడవు ఇతకే పేన్గిరి ఇంత నీ కష్టం వాతకి వాసి కాల్ కరంతి మతి కష్టం తెల్లాస్కి వాసి కాల్ కర్వికి ఇంత పేన్గిరా కాబట్టి తప్పకుండా బస్ కెడికిరా మావ మనిషినాక కాల్ కర్తేకి రాయరు మనటు గణసుంజి కాల్ కరవలాయ మరటు ఓతల రోజుగిరా డివెలిప్సి కాల్ కర్తేకి రాయరు మరటు కాబట్టి తప్పకుండా జంగుబాయిన పూజ తప్పకుండా కీయన జంగోలింగున పూజ గీసుకును నేను పవిత్రమైన భవైతే మా పేనుకు మంతంగా అవి కొన్ని పేనుకున్నమటు తప్పకుండా డెవలప్మెంట్ విషయం నాగిర కృషికి ఇంత